Hello friends, how are you? Welcome back to our channel Kalpna's Khajana. Today మన రెసిపీ అల్లం మురబ్బా జింజర్ క్యాండీ. హెల్త్కి చాలా మంచిదండి. చాలా ఈజీగా ఇంట్లోనే ఎలా ప్రిపేర్ చేసుకోవాలో నేను మీతో షేర్ చేసుకోబోతున్నాను. అంతకంటే ముందు మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూసినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు ఫ్రెండ్స్. ముందుగా మనం అల్లం తీసుకుందామండి. 1 కప్ అల్లం, 4 కప్పులు బెల్లం తీసుకున్నాను నేను. 1 కప్కి మనకి 4 కప్పులు బెల్లం పడుతుందండి. అల్లం నేను నీట్గా వాష్ చేసుకుని చిన్న చిన్న ముక్కలుగా తరిగి పెట్టుకున్నాను. అల్లం పైనున్న తొక్కును కూడా తీసేసి ఇలా తరిగి పెట్టుకోండి. అల్లం మనకి వింటర్ సీజన్లో, రైనీ సీజన్లో ఎక్కువగా తీసుకోవాలండి. ఈ రైనీ సీజన్లో వచ్చే థ్రోట్ ఇన్ఫెక్షన్స్ని, కోల్డ్ని, కాఫ్ని, ఇంకా డైజెస్టివ్ ప్రాబ్లమ్స్ని ఇవి చాలా వరకు తగ్గిస్తుందండి అల్లం. తర్వాత దీనికి 4 వంతులు నేను బెల్లం తురిమి తీసుకున్నాను. పంచదారతో కూడా మనం అల్లం మురబ్బాని చేసుకోవచ్చండి, కానీ హెల్త్కి అది మంచిది కాదని నేను ఇక్కడ బెల్లాన్ని ప్రిఫర్ చేశాను. నెక్స్ట్ అల్లం ముక్కల్ని మిక్సీకి పట్టుకోండి, మెత్తని పేస్ట్ లాగా చేసుకోండి. వాటర్ అది ఏవి యాడ్ చేయకుండా ఓన్లీ అల్లం మాత్రమే యాడ్ చేసుకుని మెత్తగా పేస్ట్ లాగా గ్రైండ్ చేసుకోండి. ఇలా వీడియోలో చూపిస్తున్నట్టుగా మెత్తగా గ్రైండ్ చేసుకుని ఈ అల్లం పేస్ట్ను కూడా పక్కన పెట్టేసుకోండి. నెక్స్ట్ స్టవ్ ఆన్ చేసుకుని కడాయిని పెట్టుకోండి. కడాయిలో ముందుగానే తీసుకున్న బెల్లంని వేసుకోండి. బెల్లం వేసుకున్న తర్వాత కొద్దిగా వాటర్ని వేసుకోండి, ఎక్కువగా వేసుకోవద్దు. మనం బెల్లం కరగడానికి మాత్రమే ఇక్కడ వాటర్ని వాడుతున్నాం. ఇలా హై ఫ్లేమ్ మీద బెల్లం కలుపుతూ కరిగేంత వరకు కంటిన్యూగా కలుపుతూ ఉండండి. ఇలా వచ్చిన తర్వాత ఒకసారి పాకాన్ని చెక్ చేయండి. మనకి పాకం తీగ పాకం రావాలి. 2 వేల మధ్యన మీరు పాకాన్ని పెట్టి చూస్తే 1 స్ట్రింగ్ కన్సిస్టెన్సీ రావాలండి, తీగ పాకం రావాలి. చూడండి, ఇలా వీడియోలో చూపిస్తున్నట్టు అలా తీగలాగా రావాలి. ఈ టైంలోనే మనం ముందుగానే పేస్ట్ చేసుకున్న అల్లం ముద్దని ఇప్పుడు వేసేద్దాం. అల్లం ముద్దని వేసుకున్న తర్వాత మీరు హై ఫ్లేమ్ మీద కంటిన్యూగా తిప్పుతూనే ఉండండి, దగ్గరే ఉండి. ఇది మనకి ఉండపాకం రావాలండి. ఇలా ఉండపాకం వచ్చేంత వరకు కంటిన్యూగా తిప్పుతూనే ఉండండి. ఇప్పుడు నేను 1/2 టీ స్పూను ఇలాచీ పొడిని, 1 స్పూను నెయ్యిని యాడ్ చేస్తున్నాను. యాడ్ చేసి ఒకసారి మళ్ళీ కలుపుకోండి. తర్వాత నేను ఇక్కడ ఒక 1/2 టీ స్పూను మిరియాల పొడిని వేస్తున్నానండి. ఇది కంప్లీట్గా ఆప్షనల్. నెక్స్ట్ నేను ఒక 1/2 టీ స్పూన్ సాల్ట్ని కూడా వేసుకున్నాను. ఈ 2 వేసుకున్న తర్వాత మళ్ళీ ఒకసారి మిక్స్ చేసుకోండి. ఇది మనకి ఉండపాకం రావాలండి. ఉండపాకం వచ్చిందో లేదో చెక్ చేసుకుందాం. ఒక చిన్న గిన్నెలో నీళ్ళని వేసుకుని పాకాన్ని అందులో వేసుకుని చెక్ చేసుకోండి. పాకం మనకి నీళ్ళలో వేసిన తర్వాత ఉండకట్టినట్టు వస్తే మనకి పాకం రెడీ అయిపోయినట్టే. మన పాకం రెడీ అయిపోయిందండి, ఉండపాకం వచ్చేసింది. స్టవ్ ఆఫ్ చేసుకుని పక్కన పెట్టేసుకోండి. నెక్స్ట్ ఒక స్టీల్ ప్లేట్ని తీసుకుని నెయ్యిని వేసుకుని ప్లేట్ మొత్తం అప్లై చేసుకోండి. ఇలా అప్లై చేసుకున్న ప్లేట్లోకి ముందుగానే రెడీ చేసుకున్న మనం ఈ అల్లం పాకాన్ని ఇందులో వేసేసుకుందాం. ఇలా వేసేసుకుని ఒకసారి ఇలా ట్యాప్ చేసుకుని గోరువెచ్చగా అయ్యేంత వరకు పక్కనే పెట్టేసుకోండి. గోరువెచ్చగా అయిన తర్వాత మీరు నైఫ్తో కానీ ఏదైనా షార్ప్గా ఉన్న దాంతో కానీ మీరు జస్ట్ అలా నాట్లు పెట్టుకుని అలా షేప్ ఇచ్చేయండి. పూర్తిగా చల్లారితే ఇది మనకి గట్టిగా అయిపోతుందండి, షేప్ రావడం కష్టమవుతుంది. అందుకే మీరు ముందుగానే గోరువెచ్చగా అయిన తర్వాత ఇలా లైన్స్ లాగా చేసుకుని వదిలేయండి. ఇప్పుడు మీరు వేరొక ప్లేట్ తీసుకుని కొంచెం కొంచెంగా ఈ అల్లం మురబ్బా మిశ్రమాన్ని చేత్తో తీసుకుని మీకు నచ్చిన షేప్లో మౌల్డ్ చేసుకోండి. నేను రౌండ్గా చేసుకుంటానండి, పిల్లలకి ఇవ్వడానికి ఈజీగా ఉంటుంది. ఇలా రౌండ్గా క్యాండీ షేప్లో చేసేసుకుంటున్నాను అన్నీ.
ఇలా అన్నీ చేసుకుని ప్లేట్లోకి తీసేసుకోండి. ఈ అల్లం కన్సిస్టెన్సీ కరెక్ట్గా వచ్చిందో లేదో నేను మీకు చెక్ చేసి చూపిస్తున్నాను చూడండి. ఇలా సౌండ్ వచ్చిందంటే మన పాకం కరెక్ట్గా సెట్ అయినట్టేనండి. అల్లం క్యాండీస్ మనకి రెడీ అయిపోయాయి. ఈ వర్షాకాలంలో ఇది పిల్లలకి రోజు ఒకటి ఇస్తే వాళ్ళకి థ్రోట్ ఇన్ఫెక్షన్స్, జలుబు, దగ్గు అసలు రావండి. ఓకే ఫ్రెండ్స్, ఇక్కడితో అయితే మన వీడియోని ఎండ్ చేసేస్తున్నాను. మరో మంచి వీడియోతో నేను మళ్ళీ మిమ్మల్ని మీట్ అవుతాను. అప్పటి వరకు సెలవు. బాయ్ బాయ్, టేక్ కేర్.